అల్లం, జింజర్. అల్లం వల్ల చాలా రకాల ఉపయోగాలు ఉన్నాయని మీ అందరికీ తెలిసిన విషయమే. కానీ అల్లంతో చిన్న చిన్న టిప్స్ పాటిస్తే చక్కగా మనకి దగ్గు, జలుబు అనేవి లైఫ్‌లోనే రాకుండా ఉంటాయండి. నిజంగా ఈ అల్లం అంత మంచిగా ఉపయోగపడుతుంది. ముందుగా ఒక చిన్న అల్లం ముక్క తీసుకొని, తొక్క తీసుకొని శుభ్రంగా వాష్ చేసేసుకొని ఒక దగ్గర పెట్టుకోండి. ఆ అల్లం ముక్కని సన్నగా చక్రాల్లాగా మనం కోసుకోవాలి. మీరు చూస్తున్న విధంగా ఒక 4 ముక్కలు కోసుకుంటే సరిపోతుంది. అల్లం ముక్కల్లో ఉన్న తేమ తత్వం తగ్గడానికి ఏదైనా ఒక పెనం తీసుకొని ఆ పెనంలో ఈ అల్లం ముక్కల్ని వేసుకొని స్టవ్ ఫ్లేమ్ సిమ్లో పెట్టుకొని కాసేపు ఈ అల్లం ముక్కల్ని ఫ్రై చేసుకోవాలండి. ఇందులో ఏమీ వేయాల్సిన అవసరం లేదు, డ్రై ఫ్రై అయితే చేసుకోవాలి. అల్లం ముక్కలు ఫ్రై అయ్యేటప్పుడు మంచి స్మెల్ అయితే వస్తూ ఉంటుందండి. ఆల్మోస్ట్ ఫ్రై అయిపోయాక ఇందులో ఒక 5 లవంగాలు ఇంకా ఒక 10 మిరియాలు వేసుకోవాలి. లవంగాలు, మిరియాలు చాలా త్వరగా ఫ్రై అయిపోతాయి కాబట్టి అల్లం ముక్కలు ఆల్మోస్ట్ ఫ్రై అయిపోయిన తర్వాత మాత్రమే వేసుకోవాలి. స్టవ్ ఆఫ్ చేసేసుకొని మిరియాలు, లవంగాలు ఒక గిన్నెలోకి తీసుకొని మీరు చూస్తున్న విధంగా మెత్తగా ఆ మిరియాల్ని, లవంగాల్ని దంచుకోవాలి. ఇదే విధంగా అల్లం ముక్కల్ని కూడా మెత్తగా దంచుకోవాలి. అల్లం నేను ఎందుకు ఫ్రై చేశానంటే ఇలా ఫ్రై చేయడం వల్ల అల్లం నిల్వ ఉంటుందండి. మిరియాల పొడి, ఈ లవంగాల పొడి ఎలాగో నిల్వ ఉంటుంది, అల్లం కూడా నిల్వ ఉంటుంది. అందుకే నేను ఫ్రై చేయమన్నాను. ఇలా ఫ్రై చేసుకొని దంచుకొని మెత్తగా వేరే వేరే సపరేట్ గిన్నెల్లో మనం స్టోర్ చేసుకోవచ్చు. మిరియాలు, లవంగాల పొడి అయితే అసలు పాడవదండి. అల్లం మాత్రం ఒక వారం రోజుల వరకు నిల్వ ఉంటుంది. 1 టేబుల్ స్పూన్ తేనె, హనీ తీసుకొని మీరు ఏ హనీ అన్నా తీసుకోవచ్చు. ఆ తేనె తీసుకొని అందులో చిటికెడు ఈ మిరియాల, లవంగాల పొడి ఇంకా అల్లం మనం దంచి పెట్టుకున్నాం కదా, అల్లం కూడా కొద్దిగా వేసుకొని ఒక పేస్ట్ లాగా మనం దీన్ని తయారు చేసుకొని కనీసం వారంలో 3 రోజులన్నా దీన్ని తిన్నట్టయితే కఫం కానీ, జలుబు కానీ, దగ్గు కానీ అస్సలు మనకి రాదు. వారంలో 3 రోజులు పడగడుపున ఈ పేస్ట్ని తీసుకొని గోరువెచ్చని నీళ్ళు తాగితే సరిపోతుంది. చిన్నపిల్లలకైతే ఇందులో ఒక 1/2 టీ స్పూన్ పెడితే సరిపోతుందండి. పెద్దవాళ్ళైతే ఒక కంప్లీట్ టేబుల్ స్పూన్ తినేయచ్చు. 1 టేబుల్ స్పూన్ అల్లం తరుగు, 1 గ్లాసుడు పాలు ఒక గిన్నెలోకి వేసుకొని ఈ అల్లం ఇంకా పాలు ఒక 5 మరుగుల దాకా అట్లీస్ట్ మరిగించుకొని తర్వాత అందులో 1 టేబుల్ స్పూన్ బెల్లం తరుగు వేసుకొని బెల్లం కూడా పాలల్లో కరిగిపోయాక ఏదైనా ఒక గ్లాస్లోకి వడకట్టుకొని అలా వడకట్టుకున్న పాలని మనకి జలుబు చేసినప్పుడు కానీ, కఫం చేసినప్పుడు కానీ వేడిగా తాగుతూ ఉంటే వెంటనే ఇన్స్టెంట్ రిలీఫ్ అనేది మనకి వస్తుంది. ఏదైనా ఒక చిన్న గిన్నెలోకి ఒక చిన్న అంగుళం అల్లం ముక్కని లైట్గా మనం తురుముకోవాలి. సన్నగా ఉన్న దాంతోనే తురుముకోవాలి. 1 టేబుల్ స్పూన్ వరకు ఆ అల్లం తరుగులో మనం సాల్ట్ వేసుకొని తర్వాత మీరు ఏ టూత్ పేస్ట్ అయితే వాడుతున్నారో ఆ టూత్ పేస్ట్ని కొద్దిగా వేసుకొని మొత్తం అంతా బాగా కలిసేలా ఒకసారి కలుపుకొని దీంతో కనుక మీరు బ్రష్ చేసినట్టయితే పళ్ళకి గార పట్టినట్టు ఎల్లో కలర్ లాగా లేకపోతే ఒక్కొక్కసారి నల్లగా కూడా అయిపోతూ ఉంటాయి. అలా పళ్ళు కలర్ చేంజ్ అయినప్పుడు మీరు ఈ పేస్ట్తో కనుక బ్రష్ చేసుకున్నట్టయితే అలా ఎల్లో కలర్గా మారడం అనేది తగ్గుతుంది. అట్లీస్ట్ వీక్లీ 3 టైమ్స్ ఈ విధంగా చేసినట్టయితే మీకు మంచి రిజల్ట్ అయితే కనబడుతుంది. ఈ 3 టిప్స్ మీకు ఉపయోగపడతాయని అనుకుంటున్నాను. మీకు ఏ టిప్ బాగా నచ్చింది, ఇంకా ఏ టిప్ బాగా యూస్ఫుల్గా ఉందో కమెంట్ సెక్షన్లో ఖచ్చితంగా కమెంట్ చేయండి. ఈ వీడియో మీకు నచ్చినట్టయితే లైక్ చేయడం మాత్రం మర్చిపోకండి. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో. ప్లీజ్ సపోర్ట్ అండ్ సబ్స్క్రైబ్ మై ఛానల్.